އަޅުގަނޑުމެންގެ ކްލައިންޓުންނާ އަދި އަޅުގަނޑުމެންގެ އެންމެހާ ޕާޓްނަރުންނާ އެކީގަ މި އެއް ތަނަކުން، އެއް ޕްލެޓްފޯމަކުން ބައްދަލުވެ، ހުރިހާ އެންމެންގެ ބޭނުންވާ ކަންތައްތަކަށް އަދި ބޭނުންވާ ޕްރޮޑަކްޓްތަކަކީ ކޮބާތޯ ދެނެގަނެ، އަދި އަޅުގަނޑުމެންގެ އަތުގަ ހުރި ޕްރޮޑަކްޓްތަކަކީ ކޮބާކަން އަޅުގަނޑުމެންގެ އަނެއް ކަސްޓަމަރުންނަށް އަންގާދީ، އެކަންތައްތައް ކޮށްލަން ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތެއް މި އިނގޭ. އެހެންމަ އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ އިރާދަކުރެއްވިއްޖާ އަޅުގަނޑުމެންގެ ހަމަ އެންމެހާ މި ބޭނުންވާ ހަމަ ވަރަށް ހުރިހާ ކަމެއް ހަމަޖެހިގެން ދާނެ ކަމަށް. ދެން މިފަހަރު އަޅުގަނޑުމެން ޑިސްޕްލޭ މި ކުރަނީ ކޯސްކްރާފްޓް 38 ޕްލަސްގެ މި ތަފާތު ވަރޝަން. އެއީ ސެމީ ލަގްޒަރީ މި ކަސްޓަމައިޒްޑް އަނެއް ލޯންޖެއް. މިދިޔަ އަހަރުގަ އަޅުގަނޑުމެން މި ކުރީ މި އޭސް އެކްސްޕްރެސް 55 ކިޔާ ކެޓަމަރާން ކެޓް ހަލްއެއް މި ކުރީ. ދެން އިން ބިޓްވީންގަ އަޅުގަނޑުމެން މިހާރުވެސް ވެއްޖެ އިތުރު ލޯންޗްތައް ޑިޒައިންކޮށް، މާކެޓަށް ނެރެ ޓެސްޓްތައް މިހާރު އަނެއް ކުރެވިފަ މިހިރީ. އަޅުގަނޑުމެންގެ މި ކެޓް އައި އެކްސްޕްރެސް 55 ވެސް މިހާރު ޓެސްޓު ކުރެވި، ސީ ޓްރަޔަލްގެ އަނެއް މި ރިޒަލްޓްތައް މިހާރު މިއިނީ އަޅުގަނޑުމެން ހުރިހާ ޑާޓާތަކެއް ނެގިފަ. މި އެ ބޯޓު ގާތްގަނޑަކަށް 37 ޓު 40 ނޮޓްސް އެބަ އެޗީވް ކުރޭ މި ފުލް އާރްޕީއެމްގަ. އެހެންމަ އޭތީގެ ކްރޫޒިން ސްޕީޑެއް ގޮތުގަ މި ބަލަނީ ގާތްގަނޑަކަށް 35 ޓު 37 ނޮޓްސް. އެހެން އެއީ ހަމަ ވަރަށް ރަނގަޅު މި ސްޕީޑެއް. ދެން ހަމަ އެއާ އެކީގަ އެ ބޯޓަކީ މި އިންޓީރިއާ ވަރަށް ލަގްޒަރީކޮށް ކަސްޓަމައިޒް ކޮށްލެވޭނެ ބޯޓަށް. ސަބަބަކަށް ވަނީ ބޯޓު އަނެއް ފުޅާވެފަ މި ޖާގަ ގޮތުން ފުދޭވަރަކަށް ތަނަވަސްވީމަ.